খুব সুন্দর প্লেসটা ভাই, আর মনোরম একটা পরিবেশ, প্রাকৃতিক খুব সুন্দর। আর এই ব্যাকগ্রাউন্ডটা ভাই খুব বেশি ভালা লাগে, যেহেতু আমরা মানে পিক টিক তুলি, আমরার খুব বেশি ভালা লাগে। আর আমরা দেখলাম ভাই প্রচুর মানুষ আইছইন, ইনশাল্লাহ আরও ডেভেলপ অইলে ইনশাল্লাহ আরও মানুষ আইবা। সো এক্ষেত্রে আমি এই আমাদের সিলেট city corporation mayor Ariful হক চৌধুরীর আমরা ধন্যবাদ জানাই। সামনে যদি ওই যে ব্যাকগ্রাউন্ডগুলো আছে, ওখানে আমরা দেখলাম যে ফাঁকা জায়গা রয়েছে, ওখানে ফাঁকা জায়গার মধ্যে যদি আরও কিছু কিছু জিনিস যদি সেলিব্রেশন করা যায় বা মানে কিছু যদি রাখা হয়, তাহলে জিনিসটা আরও বেশি ভালা লাগবো। আর বওয়ার যদি আরও কিছু পরিবেশ করিয়া দেওয়া হয়, তাহলে আরও বেশি ভালা লাগবো। যেহেতু রাস্তাটা ছোটো ভাই, মানুষ যাতায়াত করতে খুব বেশি প্রবলেম হয়, কারণ মানুষ এই জায়গাটা খুব কম সময়ে ভাইরাল হয়ে গেছে ভার্চুয়াল জগতে। সো আমি চাই জিনিসটা যদি আরও বড় হয়, রাস্তাটা যদি আরও বেশি বড় হয়, তাহলে আটতে সুবিধা হইব, আটতে সুবিধা হইব, প্লাস আমরা আটাআটি করতে পারবো লাগি খুব বেশি ভালো হইব। এখন আইছি, বাক্কা ভালা লাগের, নাইট টাইমও দেখা যার, লাইটিং খুবই সুন্দর। আপনারা আইবা, যারা বিদেশ থাকি আইরা, ইংল্যান্ড থাকি, আমেরিকা থাকি, যেখানো আউট থাকি আইবা, এখানো আমরার সিলেট জায়গা, বাক্কা সুন্দর জায়গা হইছে, আইয়া দেখবা, ফ্যামিলি লইয়া আইবা, সবর ভালা লাগবো ইনশাল্লাহ। আমরা আশা করি অনেক দিন পরে ধোপাদিঘির ওয়াকওয়ে আসলে আমরা সব বন্ধু আওয়ার চেষ্টা করছি। ওখান আওয়ার পরে আমরা আসলে বিকালে 4টার দিকে আমরা আইছলাম। আওয়ার পরে সত্যি কথা বলতে খুব ভালা লাগছে এরিয়াটা, ঘুরছি যে একটা মনোরম প্রাকৃতিক পরিবেশ আছে, ইউনো, আমরা বন্ধু বান্ধব যা আছি অনেক মজা করছি আসলে অনেক দিনে, আজকে বহুত দিনে আইয়া এখানে। আর আসলে এই জায়গাটা আইয়া ভাই অনেক ভালা লাগে। ওই যে পানির যে একটা যে জায়গাটা, ওই জায়গাগুলাটা অনেক ভালা লাগছে। আর ওই যে সাইডের যে ওই যে লেভেল করিয়া দিচ্ছে, এর লাগি একটা সুন্দর লাগছে। আর এবারে যে প্রাকৃতিক যে পরিবেশগুলা, কিন্তু ভাই ভালা লাগছে। আর আসলে আইয়া ভাই ইনো অনেক সুন্দর একটা সময় ভাই গেছে আজকে, কাটছে। আমরা ধন্যবাদ জানাই কেতা সিলেট city corporation mayor Ariful হককে, যে অত সুন্দর একটা কেতা প্লেস করিয়া দেওয়ার লাগি আমরা। আর এরকম একটি মনোরম প্রাকৃতিক পরিবেশও রাখি দরকার আমরার ঘুরার লাগি।